আসসালামু আলাইকুম প্রিয় ভিউয়ার্স সকল, আছইন নি সব বালা? আইজকে আমি পুরা মতন আছি বালা। আচ্ছা। তো আপনারারেও আইজকে অখানউ কইরাম, সামনে একটা কেক দেখরা। এই কেকটা কাটার উদ্দেশ্য একটাউ অইলো, আইজকে আমার বিয়ার 12 বছর পূর্ণ অইছে, অউ বিনিময়ে আসলে আমরা কেকটা কাটরাম। ঠিক আছে। তো অনেকে কইতে পারইন আসলে আমি কেক একলা কাটরাম, আমার বউ কই? আসলে আমার বউরে আমি আইজকে আনমু, তো আমার বউ একটু রেডি অর। তো আমি গিয়া আমার বউরে লইয়া আইরাম, যেতাউ মাতমু বিস্তারিত সামনাসামনি রাখিয়া মাতমু। আর তুমরা বও, আমি আইরাম আমার বউ লইয়া। আইও, আইও, আস্তে আস্তে আও, ইনো শরমাইবার কিছু নাই, ইনো সব নিজর। আও। ও ভাবি, ইনো শরমানির কিচ্ছু নাই, আমরা সব নিজর। আও, অনো বও। যাও রে গো, চাচি অইয়া বেড়া লাগাইছো, নাইলে আমি এখান কইলাম অনে। ও জান, আস্তে আস্তে যাও, আস্তে আস্তে যাও, অনো বও, অনো বও, ও অনো বও, অনো বও, লড়িও না। তো আপনারা সবরে বিস্তারিত আমি অখানউ কইতে চাইরাম, আমার এক ছোট বইন আদিরা কেক হাউস থাকি আমারে অত সুন্দর একটা কেক গিফট দিছইন। তো হঠাৎ করি তাইন জানইন যে আইজকে আমার বিবাহ বার্ষিকী। তো আইজকে দেখি হঠাৎ করি আমার বাড়িত তাইন একটা কেক পাঠাইছইন, অত সুন্দর কেক। আসলে এই কেকটা দেখি আমার অনেক বালা লাগছে। যদি আপনারারও কেকর দরকার লাগে, অবশ্যই অত সুন্দর সুন্দর কেক আপনারা অর্ডার দিলে পাইবা। খালি কেক নায়, আরো কয়েকটা আইটেম আছে, আপনারা কেক থাকি একবারে বিস্কুট পর্যন্ত পাইবা। তো যাই হোক, আপনারারে অখানটাউ আমি কইয়া দিলাম। আর যদি আপনারা অর্ডার দিতে চাইন, তাইলে অউ একটা কার্ড দেখরা, অউ কার্ডর উপরে একটা নম্বর আছে, অউ নম্বরে আপনারা যোগাযোগ করবা। আপনারা যে একটা অর্ডার দিবা, ওটা আপনারার বাড়ি পর্যন্ত গিয়া পৌঁছিবো। তো আচ্ছা, ও জান, তুমার কিতা কষ্ট নি? একটু তা খাড়াও। তো অনেকে কইতে পারইন, আইজকে আমার বউরে আমি কেনে দেখাইতাম, আইজকে আমরার বিয়ার 12 বছর অইগেছে, কইলাম 12 বছরর ভিতরে একবার তা দেখাইলে, না দেখাইয়াও পারতাম না। তো অনেকেও আশা করি বই রইছে যে আমার বউ দেখতা। তো আইজকে আমি আমার বউরেও দেখাইলিমু। তো আমরার সামনে একটা কেক আছে, আমরা মিলিমিশিয়া অউ কেকটা কাটিলিমু। ইনোর মাঝে উপস্থিত আছইন আমার ছোট ভাই ইসাক, আর আছে আমার ভাতিজা আকাশ, আর আছইন বারেক স্যার, আর লগে আছইন আমার হাবিব ভাই। তো যাই হোক, আমি আর ভিডিওটা বেশ লম্বা করতাম না, কেকটা কাটিলিমু। আর আপনারা কেক কাটার আগে আমার বউরে দেখিলাউক্কা, আমি তাইন গেছ থাকি অনুমতিটা লইলাই। ও জান, তারারে মুখখান দেখাইবায় নি? তো না দেখাইতে পারলে বেটি, ইনো কিতার লাগি আইছত? বারো, অন থাকি উঠ। যা, বা যা, উন্দালো যা। বাজার আটো বিয়ার সেন্টারো গিয়া লেবেল বেলাইয়া সারা মুখ দেখাইলাই। ইনো জামাইয়ে কইছি যে জামাইয়ে আদেশ করছি মুখখান দেখাইলা, ইনো তাইন দেখাইতা না। তো আপনারা মনো কিছু আনবা না, আগামী বছর দরকার লাগে আমি জুরে দেখাইলিমু। খাইয়া কুনু কাম নাই। এই বেটা, নাও আও, কেক কাটিলাই। আইও, আইও, খাইলাই। খাইলাই না, কাটো।